আমার নাম নয় কুড়ি, কইলে কইবা গফ করি, তাল গাছ আমার আতের লাডি, চাও গাছ আমার দাঁতের কিলাল, গেলাম জঙ্গল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার বাড়ি কোন জায়গাত বা? বাড়ি তুমি হুনতায় নি? হ্যাঁ। বাড়ি হুনলে বুঝ পাইবায় নি। নিল্লি জামপাড়া, কুলফু আল্লাহ ফতেপুর, তাহি বাড়ি সিরাজপুর, থানার নাম বিষমপুর, আড়ে বারো বিশ, দুইয়ার পাইলাম না দিশ। তুমি বা কিতা বুঝছো, অখনে বুঝিয়া জব দিস, নাইলে তুমারে ছাড়তাম না। কিতার লাগি বাড়ি জিগাইলা তুমি আমারে? ছাড়তাম না। বাপ রে বাপ রে বাপ। ডিস্ট্রিক্ট কোনটা পড়ছে আপনার? ডিস্ট্রিক্ট পড়ছে সুনামগঞ্জ, কইলাম না নি, মাতলাম না নি। Post office? Post office, ও বা, তুমি তাইন কিতা আমার বাড়ি ঘর কিতা? অত ঠিকানা আমার কিতার লাগি লইতাছো তুমি? আইসেন, আইসেন। বাড়ি ঘর কি কিনবার লাগি মানুষ জিগা? তে তুমি কিতা আমার লগে আত্মীয় করতা? আপনি কি মাথাত ধরা না? না, আমার মাথাত ধরা না, তুমার মাথাত এন্ডা, তুমার মাথাত এন্ডা। তুমি কিতা বুঝো বা? আরে গুরু ধরবো। অনে বা যাও চাইন, আমার 400 কামলা অনে বেকার ঘুরতাছে। তুমি অনে, তুমি তাইন, ও ভাই যাও, ও ভাই যাও, ও ভাই যাও। আর ওই ইগুরে ডাক দে, 700 মন ধান কাল্লা বিচ্ছে কিতা করছে। আর ইগুরে ডাক দে, 1300 গুরু আমার গোয়াল থেকে কিলা চুরে নিল। আরে পাগলর ঘরর পাগল, অত আলাপ করার দরকার আছে? আমি জিগাইছি বাড়ি কই? তুমি কিতা বাড়ি আমার কিনতা? এই যে কো, আবার কো বাড়ি কিনতা। ফরো বা, ফরো। ওরা তোমরা দেখো। আচ্ছা, আচ্ছা। এ বাড়িতে কিতা দেখতে, বাড়িতে কিতা বিচার করতো আমার? আমি বিচার করি আস্তা দেশের। তুমি কিতা আমার বিচার করতা, বিচার শিখাইতা? আপনার বাপের নাম কি? বাপের নাম আব্বা। এ বাপ, আপনার বাপে বিয়া করছে? না, আমার বাপে বিয়া করছে না, না করলে আমি ওই তোমরা বেটা অইলাম কই থাকি? আচ্ছা, অনে আপনি কি আপনার বাপের ফুকি যাইছইন? তুমি তুমার বাপের মাথা দাবাই আইছো নি? এই বেটা, এই, তুই কি করে অসভ্যর মতো কথা কস? এই পোলা। ইগু বা আস্তা অসভ্য কই থাকি আমার সামনে আইছে একটা ফেরত, ইগুর ইতানটা আমি বালা পাই না। আই আমি ইদের বালা দেখছো না, কত কোটি কোটি টাকা মানষরে দিরাম, ইতানরে দেই না। কারণ ইতা মানু বালা না, এই কারণে ইতানরে আমি দেই না। আমার নাম নয় কুড়ি, কইলে কইবা গফ করি, তাল গাছ আমার আতের লাডি, চাও গাছ আমার দাঁতের কিলাল, গেলাম জঙ্গল, হয়ে গেল গা মঙ্গল, দিলাম লাত্তি, হয়ে গেল গা আত্তি, আত্তি সরে গেলাম শ্বশুর বাড়িত, শ্বশুর বাড়ির দিক্কা তারা সব খুশি হইয়া 113 মন গুল্লা দিল, কিন্না খায়া পেটটা ঠান্ডা করে বাই তস্তে তস্তে গিয়া ঘুমাইলাম। নাতি। আচ্ছা, দাদা ভাই, কই না নে? অতবার তোর লগে মজা করছি। হ্যাঁ। তুই আমার চাচা ডাকিস না, আমি তোরে বালাই চিনি, তুই আমার নাতি। হ্যাঁ। আর তোর লগে মজা করছি অত সময়। তোরে আমি বালা চিনি, তুই আমারে চিনস না, এদিকে। আচ্ছা, তো আচ্ছা। আইজ তোরে চিনাই দিলাম। ঠিক আছে, ঠিক আছে। মজা করলাম তোর লগে, মজা করলাম। ভালো হইছে, ভালো হইছে।